আমারে ধরিয়া আনলায় কেনে তোমরা? ভাই, ইগু কিন্তু তুমি মারছো, ইগু কিন্তু আমি মারতে অইবো। এ ভাই। এ, তুই মারিস না, এরে মারমু আমি। ও আল্লাহ গো! এই, এই, কিতা কইলে? এই, এই, খবরদার না করলাম, এই, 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 খারাপ, এই, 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 কুনগুন আইনি ভাই, এই, এই। এই, খবরদার, এই, খবরদার, আমি তুমরার বাপর লগে, আমি গাঁওর মুরব্বি, খবরদার, খারাপ, ইয়ালে কিতা রে, এই? বাপর লগর গতিকে তো তুমারে তুকাইরাম। হ্যাঁ। আমার বাপর লাইফ নষ্ট করিলিছো, আমার বাপর মান সম্মান নষ্ট করিলিছো। এই, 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 ও মাই গো, মাই কিতা করলো গো, মাই মারি খাইছে গো। এই, আমি তুমার বাপর লগে। এই, এই, আমারে মারিও না। আমারে মারিও না রে। আমি তুমার বাপর লগে, আমি তুমার বাপর লগে, বাপর লগে। এ, তোর বাপর লগর, তোর বাপর লগর। আমার বাপর লগর নি তুই? এই বুড়া। বালা অইছে, বালা অইছে গো, বালা অইছে। আমরা ভাই, কেন লাগিয়ে টেনশন করো? হ্যাঁ। কনা রে, ও কনা, ই কিতা অইলো রে আমার? হ্যাঁ? আমার ই সর্বনাশ অইলো রে। কি অবস্থা রে? কনা রে, ও কনা, মাতস না কেনে বে? হ্যাঁ, হ্যাঁ, বালা অইছে গো, বালা অইছে রে গো। ও কনা রে, তালু দে, তালু দে। এ রে, কনা রে, কনা। আব্বা, তুমারে কে কইছিল ইতাত খাড়া অইতায় আর টেনশনটা বাড়াইতায়? মাই গো, হারা গাঁওর মাইনষে যেভাবে আমারে বেরিয়া ধরছইন, চেয়ারম্যানিত খাড়াইতাম। আমি কিতা না খাড়াইয়া পারমু নি গো মাই? ওইর লাগিও খাড়াইছলাম। বারবার কইছি রে বা দুলাভাই, গাঁওর ইতা যেতা তুমার লগ ধরছইন, ইতা শয়তান, ইতা শয়তান। না, ই সময় হালার আর কথা হুনছো না, গাঁওর মাইনষর কথা হুনছো। অখন বুঝো। ঠিক কইছো মামা, ইতায় তো আব্বার টেকা দেখিয়া পাগল অইছইন বা, এর লাগি উছলাইয়া দিছইন, দেখা রাখছো। ও মাই, মাই গো, ইখান আমি এসে বুঝছি গো মাই, ইতায় আমার ইলেকশনো খাড়া করছইন পাস করার লাগি নায়, আমার টেকা খাইবার লাগি, টেকা খাইবার লাগি। অখন বুঝছো কিতা? হ্যাঁ, কইয়া অখন টেকা, কইয়া অখন বুঝলাম আমি কি ভুল করছি গো। দুলাভাই, টেকা যাউক, টেকা অসুবিধা না, টেকা রুজি করবা নে, আল্লায় করাইছইন, করবা আরো। কিন্তু দুলাভাই, অউ যে বেইমানি করলো মাইনষে, আর তুমি মাইনষর কথা হুনিয়া যে চেয়ারম্যান খাড়া অইয়া অউ যে বেইমানি করিয়া তুমি ফেল করলায়, তুমি নু দুলাভাই, আমরার মান সম্মান মারি ফালাইছো। ভাইরে, ইখান তুই ঠিকউ কইছত রে ভাই। অখন আমি বুঝ পাইলাম, আমার বংশর চুনকালি লাগাই দিছি আমি। ই বংশর মুখো আমি চুনকালি লাগাই দিছি। আমার বংশত কুনুগু নাই জীবনে ফেল মারছে, কিন্তু আইজ আমি ফেল মারিয়া কিতা অইলো, আমার মুখ দেখাইতাম কিলা অখন আমি। আমার মান ইজ্জত যা আছিল সব শেষ। আব্বা, যেতা অইবার অইগেছে। না, আমি ডরারাম, ভাইয়ে না জানি ইতারে কিতা কররা। ও বেটি, ওই, করতো তো। আমি আমার বাগনারে খবর দিয়া আনাইছি লন্ডন থাকি, ও তারে এক দিক লাগাইতো। কত বড় শয়তানর ঘরর শয়তান অকল। আমার দুলাভাইর গুষ্টির চুনকালি মাখায়। দপ, দপ। ওয়া, ওয়া, এক কাম করো রে ওয়া। ইতারে আমরা একটা দিক লাগাইমু নে। সময় আছে, সময় গেছে গি। অখন যারো বাবু তারে লইয়াও গি যাওয়া। ইতা ও মাই গড, দেখরায় নি, তাইনর দরদ পড়ি যার অতার লাগি। মামা, খবরদার, ভাইরে আনবায় না, ভাই অতারে একটা শিক্ষা দিতা। ওই, আমি পারতাম না দুলাভাই, ই দায়িত্ব আমারে দিয়েন না জানো। আমার বাগনা ইতারে একটা শিক্ষা না দেওয়া পর্যন্ত আমি শান্তি পাইতাম না, আপনে পাইলে পাইতা পারইন। ওই আর বিপদ কাটতে না কাটতে আরো বিপদ ঘটাইলি ওর মাঝে, আরো মাঝে, আরো না, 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 ওই তো, হুনো তুমি। ওই তো, ওই তো, হ্যাঁ? ওই তো। ও বেটি, পানি ঢাইলে তো বাপর মাথা ঠান্ডা কর। মাথা ঠান্ডা কর। কি আর মাথা গরম করিস রে? কি তালি করছ আমার বাগনায় আমার মান সম্মান রাখে। কত বড় বেইমানর ঘরর বেইমান অকল। আমরার লগে বেইমানি। দেখরায় নি কত ঘুরে পাইছি মিছিল মিটিং। আমরা তো ইখান বিশ্বাস করি, এর লাগি তো তুমার লগে আছি। আমরা জানি গাছো তুলিয়া তুমি মই হরাইতায় না, ই বিশ্বাস আছে। ও বা, মইনুদ্দিন ভাই, আরোটা বিষয় জিগাই তুমারে। হাছাউ কিতা এরা বেইমানি করছে নি তুমার আব্বার লগে? না, ইতা আন্দু মাতরায়? ও বা কামাল, আমি যেবলা লন্ডন আছলাম, পুরা জরিপ করিয়া, হকলতা জরিপ করিয়া কিন্তু দেশো আইয়া মাঠো লামছি। এবং যতটারে ধরছি, যতটারে সিস্টেমো মাতাইছি, দেখছো নি, হকলটিন কিন্তু স্বীকার আইছে। আর তুমি চিন্তা করিও না বা, হুনো, আমি যেলা, তুমি যেলা কইরায় অলাউ, আমি গাছো তুলিয়া মই নেওরা বেটা নায়, বুঝছো নি? আমি আছি তুমাতানর লগে, দেখি না কিতা অয়। অয়, অয়, ঠিক আছে। তবে অখন আমার একটা বুদ্ধি লও। অখন তুমি তুমার আব্বার লগে বুঝবায়, গিয়া তুমার আব্বারে কইবায় যে ইতা বেইমান অকলর লগ লইতা না। আরেকটা জিনিস আমার মাথায় ধরে না। তুমার আব্বা নির্বাচনো টেকা কেনে খরচ করলা? আমার বাপ চাচাইন্তর মুখো হুনছি, তুমার দাদা যে নির্বাচন খেলছইন, তাইন তো 10 টেকাও খরচ করতা না। অয়, অয় রে ভাই, তুই তো ঠিক কথা কইছস। আমরারও বাপ চাচাইন্তে কইছইন, তুমার দাদা যে আগে চেয়ারম্যান আছলা, বারবার বিপুল ভোটে জয় করছইন, তাইন তো কুনু টেকা পয়সা খরচ করছইন না। ইখান অবশ্য ঠিক কথা কইছস, কিন্তু ওই যে আমার বাপরে ইতা কইছইন কিতা জানো নি? ওই যে গাঁওর মুরব্বি অকলে কইছইন, "ওবা, কিছু টেকা খরচ করিলাও, দেখবায় ডাবলে ডাবল ভোট, ডাবলে ডাবল ভোট। আর মানষর কাছে জনপ্রিয় অইবায়, যে অউ মানুষটাউ রাস্তা করিয়া দিছে, অউ মানুষটাউ ব্রিজ করিয়া দিছে, অউ মানুষটাউ অতা করিয়া দিছে।" অউ এরেতে আমার আব্বায় টেকা খরচ করছে। অন্য কুনু উদ্দেশ্য নাই। বুঝছি, তুমার আব্বারে শয়তানর ধুকাত ফালাইছে তারা, বুঝছো নি? খাওয়ার ধান্দা, অউ গেলে রে ভাই, তুই জাগাত, খাওয়ার ধান্দাত। ওবা, যতখান অওয়ার অইছে, চলো আমরা যাই কুনু মুখে, ফাঁকাইয়া আই। ফাঁকানি দিতায় নি? কই যাইতায়? কিতা বা, কই যাইতায়? না, না, অখন আর কই যাইতাম? অখন সুজা যাইমুগি বাসাত। বাসাত গিয়া গোসল টুসল করিয়া, খাওয়া দাওয়া করিয়া, সন্ধ্যাবেলা বারাইমু, বাদে গিয়া চা খাওয়াত যাইমুনে, আড্ডা মারমুনে, কিতা কও? ইতা তুমাতানর ইচ্ছা, তুমি যুদি কও অখন যাইতায়, তে অখনও যাইতায় পারবায়। আবার যুদি কও গোসল টুসল করিয়া বিকালে বারইতায়, বিকালেও বারইতায় পারবায়। তুমিতাইন যেকটা কইবায়, আমি অকটার মত আছি, আমার কুনু সমস্যা নাই। না রে বো, অখন ইতার দরকার নাই, যাইমুনে পরে। ওই, ওই। ইয়ারাও। আমারে বাড়িত দিয়া দিন দিবা, এখানে তুমাতানর জাগা, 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 জাগা। অইবো, চল, চলো। অইবো, চলো। আর অগুনতা লুকাই রাখিস, বুঝছস না নি? এ বেটা, এগুন লুকাই। খালি দেখলে অইতো দায়, দেখলে অইতো দায়। ফুয়ারে লন্ডন থাকি গুন্ডা ভাড়া করিয়া আনাইছইন নাই, আমরারে পিটাইতা করি। দেখতা আমরা চাইরোজন মিলিয়া থানাত গিয়া বড় মামলা দিমু, মাতো না কেনে বা মতলি? মামলা দিমু। 326-র খ লাগাইয়া অঙ্গহানি অইছে, আবার জামিন অইতো না, জামিন অইতো না। জামিন কিতা বা? আমরাও গাঁওর মুরব্বি। তানর ফুয়া আমরা মুরব্বির উপরে আত তুলতো পারি নি, কও চাই। আমরা কিতা গাঁওর ঠিকা লইছি না কিতা? আমরা ভোট দিছি, তানরে এরা দিছে না, এর লাগি আমরা দায়ী নি? খালি আপনার লগে থাকি থাকি আমরার অউ অবস্থাখান অইলো, যুদি আপনার লগে থাকতাম না, তে আমরার ই অবস্থাখান অইতো না। কিতা করবায় রে বা কদরিস ভাই, যেগুন তাবাইয়া রুজু করছো, অগুন কিছু কও। বড় শখ করিয়া রে বা খাড়া করছিলাম তুমারে চেয়ারম্যান। ভাবছিলাম তুমি চেয়ারম্যান অইবায়, কিন্তু তুমি তুমার দোষে ফেইল মারলায়, আরো খেসারত আমরার দেওয়া লাগলো। আজকে আমরার অউ অবস্থা, এর বিচার আল্লায় করবা, ও আল্লাহ, তুমি দেখো না নি। ও চাচা, আল্লায় করতা কিতা? আল্লায় তো আল্লার বিচার করবা, কিন্তু আমরারে যে অবস্থা করলো রে বা, তুমরা রে বা, সবারে আমি কইছলাম যে আমি খাড়াইমু, তুমরা আমার অনুরোধ করিয়া কইলা, "ভাতিজা, তুমরার খাড়ানির দরকার নাই, তুমি খাড়াইও না, তুমার চাচারে দিলাও।" আমি চাচারে দিলাম রে বা, কিন্তু আজকে চাচার ফুয়া রে বা। ওবা, তুমাতান হকলর দুঃখ রে ভাই বুঝরাম, তুমাতান কষ্টে আমি কষ্ট পাইরাম, কিন্তু একটা কথা রে বা, আমি তো পাস করার কথা, কিন্তু ফেল কিতা লাগি করলাম, ই তাল তো আমি পাইলাম না। ও মদরিছ, তুমি নু বা খুব গর্ব করি কইছলায়, তুমার সেন্টারো 900 ভোট, এর মাঝে 850 আমার, আর দূর কত কইছলায় বা মনো অইছে, অউ 850, 850 আমার, ই 850-র জাগা দেখি অউ মাত্র 50টা ভোট পাইলাম, হিসাবটা তো মিলাইতাম পারলাম না বা, দেখি মিলাইয়া দেও চাইন। বুঝছো না নি দুলা ভাই? বাকি ভোটগুন উন্দরে খাইয়া শুকলা ফালাইয়া থইয়া গেছে। ওবা মদরিছ ভাই, উত্তরটা দেও দুলা ভাই। আমার হিসাব তো ঠিকউ আছিল, উন্দুরে খাইছে অইছে না। আগে তো আমরা ব্যালটো নানি, সিল মারিয়া ভোট দিতাম, অখন কিতা মেশিনর মাঝে দেওয়া লাগে। আমার গেছে লাগের কিতা, বুঝছো নি চেয়ারম্যান সাব? ও তো চেয়ারম্যান তো অইছইন না আপনে আবার। আমার গেছে লাগের মেশিনো কিতা গন্ডগোল করি থই রাখছিল, আর অউ বেড়া লাগি গেছে। আচ্ছা, ইনো না একটা বুঝ পাইলাম, মেশিনো একটু বেড়াছেড়া অইগেছে। ও কদরিছ ভাই, তুমি একটু বুঝাইয়া কও চাইন আমারে, 450 ভোট বা হিসাব করিয়া টেকা নিলায়, 500 কম দিতাম আছলাম, মানলায় না, আগুনও নিলায়। অনর মাঝে আমি দেখি 27টা, ই হিসাবটা একটু মিলাইয়া দেও চাইন। ও, আমার গুষ্টির কথা কইরা, যে মেঘ আর বাদলি আছিল, ই ভোটর দিন দেখছিলা নি, আসলে কি জাত হিল পড়া যে শুরু করছিল, রাস্তার মাঝে কি জাত। আর অউ মেঘে মেঘে, মেঘে মেঘে নানি বেলা এমন যাওয়া গেছে নানি, আর অউ ভুটাভুটির সময় গেছে গি, এর লাগি আর তারা যাইতো পারছে না তো। ও দুলা ভাই, চিনির শিরার লাখান কথা বারর দেখরায় নি অখন। বাপ রে বাপ, কিচ্ছু জানইন না। বারবার কইছলাম রে বা দুলা ভাই, ইতা অইলো বুড়া শয়তান, বুঝছো নি? ইতারে টেকা টুকা দিতা না, দেখছো নি? টেকা খাইয়া অখন বানাইয়া বানাইয়া কি সুন্দর লেলাই বেলাইয়া কথাগুলা কর। এ ধুর রে বা, তুই মাতিস না বেশি, খাড়া। এরারে জিকাইলাই। কিতা বা চেয়ারম্যান পদপ্রার্থী, তুমার খবর কিতা? কইরা নু সলিড ভোট আমারে দেওয়াইবায়। ইগুন্তর হিসাব দেও চাইন দেখি কিতা। চাচা, ঘটনা অইছে কিতা জানইন নি? হারা গাঁওর মানষে জানে, ইউনিয়নর মানষে জানে যে আমি চেয়ারম্যান পদপ্রার্থী। আখতা করি আপনারে সমর্থন দিয়া আমি বই গেছি না নি? অউ তারা কিতা করছে জানইন নি? তারা সব বিদ্রোহ ঘোষণা করি দিছে। বিদ্রোহ ঘোষণা করিয়া চাচা, আমার পক্ষে একটাও রইছে না, সব গিয়া দিলাইছে মন্তাজ আলী চাচারে ভোট। ওবা, অউ যে কইলায়, যারা তুমার লগে আছইন তারা বিদ্রোহ করিয়া তুমার লগ তনে হরি গেছে, এরা ইলেকশনর কয়দিন আগে হরছে আমারে একটু কও চাই। ও মদরিছ চাচা, কয়দিন আগে বা তারা বিদ্রোহ ঘোষণা করছে? কয়দিন আগে তুই না কইতে, মনে হয় 20 দিন আগে। তুই, না রে বা চাচা, তুমি ভুলি গেছো। তে মনে হয় 10 দিন, 10 দিন অইবো। না, না, 10 দিন না রে বা। ও চাচা, 7 দিন আগে রে বা। 7 দিন আগে তারা বিদ্রোহ ঘোষণা করছে। ওই, ওই, 7 দিন আগে বিদ্রোহ ঘোষণা করছে। আর তারা কইছে উঠিয়া, তুমি বুলে উড়িয়া আইয়া জুড়িয়া বইছো, এর লাগি ভোট দিত না, কই আগলো ফুটি গেছে। আচ্ছা, বুঝলাম। খুব সুন্দর যুক্তি দেখাইলায়। ইলেকশনর 7 দিন আগে তারা বিদ্রোহ করিয়া গেছে গিয়া, আমারে ভোট দিছে না। সুন্দর কথা। কিন্তু ইখান বালা করি মনো করো চাইন, আমার গেছ তনে টেকাটা নিছলায় কুন দিন? ইলেকশনর আগর দিন। তে 7 দিন আগে যদি এরা হরি যায়, তে ইলেকশনর আগর দিন কেনে টেকা নিলায়, আর ই টেকা কুনটা গেল কই, আমার ভোট কুনটা গেল কই, অউ হিসাব মিলাও। জানি ইখান মিলাইতায় পারতায় নায়। কিতা বা ইরন মিয়া, তুমারে কুনটা মাতাইতাম নি? হ্যাঁ? আচ্ছা, কও চাই, ই কলোনির ভোট কুনটা গেল কই? হুনউক্কা, আমার এরা আপনারে ভোট দিছে, আমার এরা যুদি আপনারে ভোট দিত না, আপনে অত ভোট পাইলা না নে। এরা আমারে প্রশ্ন করছে, তাইন তো অইলা অতিথি পাখি, তাইন বিদেশি মানুষ, লন্ডনি মানুষ, তানরে ভোট দিয়া আমরা কি লাভ অইবো? আরে রে বা, খালি তুমি তাই একটার বাদে একটা যুক্তি দেখাও। আমি খবর লইছি তো একটাও গেছে না। আমারে কইতে দেউক্কা। আর কিতা কইতাম? তারা কইতে কয়, তাইন যাইবা গি চেয়ারম্যান অইয়া, আমরার কাম কাজ গরিব মানুষ কে দেখবো? বাবা, হকলর কথা হুনলাম রে বা। অইলে কিতা অইলো? ইতা যুক্তি আমার বালা লাগছে না। আমার কষ্টর রুজি রে বা, বুঝছো নি? টেকা গেছে যাউক গি, আমার দুঃখ নাই। কিন্তু তুমি তাইন আমারে যে দুঃখটা দিলায় রে বা, ইখান জীবনে ভুলতাম নায়। এক কাম করো। না কিতা তুমার তান কুনু বাড়া বাতো চাই দিছ না যে তান তানরে মারি ই অবস্থা করলায়? বয়স্ক মানুষরে মারবার আগে কিতা তুমার তান আতও কাঁপছে না নি? বিবেক বিবেচনা কই আছিল বা তুমার? এই আস্তে মাত, নাইলে এক বাড়ি দিমু জানোস নি, অখন বাপর লাখান তোর মাথা শেষ করিলিমু। এই, তোর বাপে কত বড় চুর তোর বাপ জানোস নি? তোর বাপ চাচা নিতা কত বড় চুর জানোস নি? আমার বাপরে ফাম দিয়া টেকা খাওয়ার লাগিয়া আমার বাপরে চেয়ারম্যান খাড়া করছইন, আমার বাপ চেয়ারম্যান খাড়া অইতা আছলা না। তোমরার মতো শয়তান কিছু বাফাইন আছইন, অউ অতা বাফাইন্তে খাড়া করছইন আমার বাপরে। করিয়া অখন টেকা পয়সা হকলতা লুজার করিয়া আমার দাদার মান সম্মান সবতা খুয়াইছইন তারা। এবলা বুঝছত নি তোর আব্বার কতটুক দুষ? আরো যুদি তোর আব্বার দুষ তুকানিত যাই, তে পাতা দি লেখতে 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 নাম্বার শেষ অইতো না। তোর বাপ অত বড় আরে বাপ কইতে, বাপ কইতে তোর তোমরা শরম করে না, ইতা একটা দলাল। এরে মইন ভাই, খবরদার কইরাম, আমরার বাপ চাচাইন্তরে না দলাল কইবায় না। দলাল কও কিতা লাগি? তুমার বাপ ভোটে খাড়াইছইন, আমরার বাপ চাচাইন্তে তানরে সমর্থন করছইন। এখন ভোটো তাইন ফেল করছইন, ফেল করছইন, এখন কিতা আমরার আব্বার দুষটা কিতা? আর জিত তো আল্লার গেছে, আল্লায় চাইলে জিতাইতে পারতা, আল্লায় চাইলে হারাইতে পারলা, আল্লায় যেটা করার করছইন। আমার মা, আমরার বাফাইন্তরে কেনে মারলা, অখানর উত্তর দেও। সাহস কত বড়? হবা, তাইর বাপরে দলাল কইও না, কও চৌধুরী সাব। সুন্না চুরর ঘরো চুর কুয়ারকু। এরে, চুর কইলে তারার জাতো লাগি যায় তো, চৌধুরী কইও। এই বা, মাতিস না। হুনো গো বইন, সবতার বাদে অইলো গি, আমার বাপে ফেল করছইন, কুনু দুঃখ নাই। কিন্তু দুঃখটা অউ জাগাত অইলো গি, তুমাতানর বাপ চাচাইন্তে আমার বাপরে খাড়া করছইন করিয়া সমর্থন দিয়া কিন্তু খাড়া করছইন। এখন দেখা গেছে সমর্থন দিছইন আমার বাপর পিছনে, আর খাটিছইন কার তলে জানো নি? অউ মন্তাজর পিছনে। অতা কিতা যায় নি কও চাইন? হে? হুনো, হুনো, আমি কই তুমাতান দুইওজনরে, সাফ সাফ কই, তুমিতাইন আর বেশি মাতামাতি করবায় না, বেশি মাতামাতি করবায়, তুমাতান তো কিচ্ছু করতে পারতাম না, তুমার বাপ চাচারে গিয়া আবার কিন্তু ধরি দিমু। অবা মইন ভাই, তুমার কাছে প্রমাণ কিতা যে আমরার বাপ চাচায় তুমার আব্বার পিছে না খাটিয়া মন্তাজ আলী চাচার পিছে খাটছইন? হি? ওই প্রমাণ না দেখাইয়া তুমি কিতা লাগি উল্টা পাল্টা মাতো? তোমরা প্রমাণ চাইরায় নি? অবশ্যই। প্রমাণ চাইরায়? অবশ্যই। প্রমাণ যদি নিতে অয় তে কষ্ট করা লাগবো নি? কিতা কষ্ট? কষ্ট অইলো গিয়া আগামী কালকে 3টার সময় তোমরা আমার বাড়িত যাওয়া লাগবো। আমার বাপ থাকবা, তোমরার বাফাইন্তরেও আমি খবর দিমু এবং আমার মামুনও আছইন, সারা গাঁওর মানুষ থাকবা, এর মাঝে আমি প্রমাণ দিমু। অয়, অয়। যদি আমার দুষ অয়, আমার বাপর দুষ অয়, তাইলে সম্পূর্ণ কিন্তু তোমরা বুঝিয়া যাইবায়। তুমরা যা শাস্তি দেওয়ার আমরা বাপচাচা চাইতে শাস্তি লইমু। আর যদি তুমরার বাপচাচা চাইতে দোষ অয়, তে তুমরা ইখান দেখিয়া দিও। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। মানিয়া নিলাম। মানিয়া নিলাম। খবরদার কইলাম, যদি আমরা বাপচাচা চাইতে তুমার বাড়িত না পরে আবার যদি অপমান না, না, লাঠি ফালাই দিমু তো কইলাম, লাঠি লইয়া বিচার আচ্ছা, ও মইন ভাই, আরেকখান কথা কই, হকল কথা তো চিল্লাই চিল্লাই মাতলাম, বিদেশ থাকি আইছো অত বছর বাদে, গাঁওর মাঝে আমার বাপরে, তাইর বাপরে তুমি তো বালা করি চিনো বা। তুমার ছোট থাকি তারা দেখছো, তারার উপরে তুমি আত তুললায় কোন হিসাবে? অখানতা কও চাইন। আমি তো তুমরার বাপর উপরে আত তুলছি না, আমি তুমরার বাপ নামের কিছু পশু আছে, এরার উপরে আত তুলছি। মাথা ফাটছে, কান ফাটছে, সমস্যা নাই। ডাক্তার একবার দেখাইছস, আরোবার দেখাইয়া দুয়াই আনবে, সমস্যা নাই। আর টেকা কিতা আমি একলা খাইছি নি বা? আমার এখানে খালি দোষারোপ কররায় তুমি তাইন। বুঝা যায় যেমন আমি অক্কলতা খাইয়া আমি দোষারোপ করছি, তুমি কইছো নয়া নোটখান দেও রে বা, পুরানা নোটখান দিও না, মাই গো মাই, লম্বা নোটখান দেও রে বা, বড় নোটখান দেও। কইছে রে বা। যায় না, আমারে শুইয়া যায়। হালকা মারতো না। বেটা কিবা নয়া নোট কইছে, পুরানা নোট দিতো চাইছে না। কিন্তু যার বেটা কিছু টেকা খাইছো লন্ডনী সাবর গেছে, লন্ডনী সাবরে ভোট দিলায় না কেনে? অইন্য বায় গেলায় কিতার লাগি? আইজ অউ দশা করলা পারতো নি? বেটার লগে বেইমানি করে করলা পারছে, আর নাইলে করলা পারতো না রে। মনো আছে নি, হাজির বাজার তনে বড় মাছ লইতা করি পাগল অই গেছলায়, ওরে পাগল। আমি কিতা অস্বীকার নি যে বড় মাছ তুমি আমারে টেকা দিছো না, লন্ডনী টেকা খাইছি না, ইগু অস্বীকার করলাম নি? কিন্তু বেটারে ভোট দিলাম না কেনে? আমি তো ঠিকউ বেটারে ভোট দিছি। তুমি না অইন্য ভাবিছো। তুমি গেছো মন্তাজ ভাই। হানা মারতো না, মন্তাজ আমি দেখতেও পারি না। মদরি, হাছা কইছি না। আসলে রে ভাই, ইরন ভাই, মাতিয়া আর লাভ নাই। আমরা ইমাম মানতে ভুল মানিলিছি, বুঝছো নি? আর অউ ভুল ইমাম মানার কারণে আজকে আমরা ই দশা। বুঝলাম না, মানিটা কিতা? মানি কিতা? বুঝো না নি? ফিটার খাইরায় নি? ও মাই গো, আমার আর মাতাইও না রে বা, আমার মাতের লগে চিন্তা করে কল্লার মাঝে গিয়া ধরে, জাত করি ধরে। তুমি চুপ থাকো রে বা। মদরিছ চাচা, তুমি ঠিকউ কইছো রে বা। আমরা ইমাম মানতে ভুল মানিলিছি, ভুল মানুষরে ইমাম মানিলিছি রে বা। তুমরা ইলা মাতিও না রে বা, তুমরা ইলা মাতো কেনে, কষ্ট লাগাইয়া কও চাই, আমার মাথার উপরে দি যার আমি বুঝরাম। কিতা আছে ওই বিষয়, আমারে তুমরা একটু বুঝাইয়া কও চাই। ওই, ওই, তুমারে তো বুঝাইয়া কইবো, তুমি তো অইলায় আস্তা একটা বাটপার। বাটপার যদি অইতায় না, তে যে ক্যান্ডিডেটেউ তুমারে ফোন দিছে, অগুর ফোন ধরিয়াউ রাইত যাওগি অগুর বাসাত। প্রত্যেকটা ক্যান্ডিডেটর তুমি বাসাত গেছো আর টেকা 10,000 করি লইয়া আইছো, আইয়া তুমি 2,500, এইন 2,500, মরে 2,500, তারে 2,500 করি বাটিয়া দিছো, সবরে আশ্বাস দিছো, ভোট দিবা, ভোট দিবা। অখন তুমার ভোটে একটা, ধরো একটা, হনিকু কয়জনরে বাটিয়া দিতায়, কও চাই। আর আমরারে ই বিভ্রান্তিত ফালাইবার কুনু দরকার আছে নি? আইজ করলা পাইরা মাইনষর মুখে মুখ দেখাইতাম পারি না। আসলে রে বা, কদরিছ, ভুল করছো, বুঝছো নি? ভুল করছো, অউ যে জাগায় জাগায় আমরারে বেচিছো, নিজেও বিকি খাইছো, ইগু একটা মস্ত বড় ভুল করছো। কিতা বা, বুঝছো নি? অখন মাথা বায় গেছে নি? গেছে রে বা, বুঝছি, বুঝা লাখান বুঝছি। হকল মাছে গু খায় আর লাইজার উপরে দুষ যায়, সবে তো খাইলা টেকা বাটি চিটি, আর যা আছে অখন কদরিছ আলীর গজনা দিরা চাপিয়া। আমরা কিতা কেউর গেছ তনে গিয়া টেকা আনছি না কিতা? তুমি আইন্না আমরারে দিছো, তুমি একজনর গেছে দেও, এগুর গেছেও মরি, আর সদ্যগুর গেছে মাইরা আইজ কলঙ্কি বানাইলা। দিস না কেনে? দিস না কেনে? আমি টেকা দেখলে ফাত্তর করে, টেকা দেখলে ফাত্তর করে। আমি আ করতাম কিতা? তুমি দেখলে তুমিও নিছো। বাবা, তুমি যদি কও নিছো কেনে, তে আমার ইখান কইতায় পারতায় না, আমি তো নিছলাম না। তুমারে বারবার আমি ফিরত দিছি, আর তুমি বারবার আমার পাঞ্জাবির পকেটদি হারাইয়া দিছো, দিয়া কইছো, বাঁচতে অইলে চাইরো জন একলগে বাঁচমু, মরতে অইলে একলগে মরমু, খাইতে অইলে একলগে খাইমু। হ্যাঁ, ইখান ভুলি গেলায় নি বা চাচা? আসলে রে বা চাচা, তুমি ই কামটা ঠিক করছো না রে বা। ওই রে বা, তুমি তাইন কেউ দরাতো না, সোয়াতো না, তুমি তাইন ফুলবাবু। আর অক্কল দুষ কদরিছ আলীয়ে করছইন। সব দুষ আইয়া কদরিছ আলীর গার উপরে। অউ কান ধরলাম, অউ উঠলাম, অউ বইলাম, অউ উঠলাম, অউ বইলাম। অইছে। অউ উঠলাম, অউ বইলাম। তে কিতা করতাম? জীবনে যতখান নাইনি, যত ক্যান্ডিডেট থাকবা নাইনি, আর যতবার ইলেকশন না নির্বাচন আইবো নাইনি, অতবার অউ কদরিছ আলী গিয়া একলা ক্যান্ডিডেট করবা, কিন্তু আর তুমি জানো না, শয়তান বলে আর লোক। এই শয়তান কারে কস? শয়তান আমরা না, শয়তান অইলে তুই। তুই একলা তুমি আরো বড় শয়তান। এই চুপ। তুমি আর মাতিও না, তুমি বড় শয়তান বা। তুমি তাই দিন তো শয়তান। তুমি শয়তান না রে বা। আরে কদরিছ শুনো, কল্লা ফাড়া এখনো রইছে, কিন্তু এগুর দাঁত লইলেও তুমার গুস্ত নি অখন। তুমিও দেখা যায় অখন ঠিক করি আমরার কল্লা ফাড়াইয়া লইছো। দেখরায় নি, আমার এই একলা ভাইয়া জোয়ানকি দেখাইলে যায় না কিতা? তুমিও বুড়া আছো, আমিও বুড়া আছি, আসিবা মরার সময় কিবা ধরি যে আল্লাহ যা করবেন বুঝছো। আমার বাগনায় কিতা মাথা উঠা ফাটাইলিছে, সিলাই উলাই নি? জি, অবস্থা খুব খারাপ। আব্বা, মামা, তুমরা মিছা মাতো কেনে? ওই গো, তারা আইছলা আমরার বাড়ি। ইন্না লিল্লাহি। ও চাচাজি, আপনে মিছাখান মাতলা কিতার লাগি, হি? আমার আব্বা, তাইর আব্বা আপনারার বাড়িত আইছইন, ইখান আমরারে কইলে কিতা অইলো নে? মাথা ফাটি কিতা অবস্থা, আমরা এখনো কইতামও পারি না। আমরার আব্বা ঠিক আছইন নি? ও বেটি, ইতা চিন্তা উন্তা করিও না, এরা আইছইন ঠিক আছে, আমরা ভুলি লাইছলাম। ইতা খাল টাল একটু গেছে, দুলাভাইয়ে ব্যান্ডেজ উন্ডেজ করিয়া দিছইন, ভালা অইযিবা। হ্যাঁ? ও চুমকি, কিতা কিতা কইন বে? অনো তাইন তাইন কইরা কিতা ব্যান্ডেজ, খাল গেছে। তাইলে তো আমরার বাপ চাচাইন্তর অবস্থা বেশ ভালা নায় গো। ও চাচা, আপনার ফুয়ায় কুন কাম করলা? আপনে কউক্কা জানি, হি মুরব্বি মানুষ। ইন্না লিল্লাহি গো। এরে অগুন গো, ইনো এখান দাঁড়ি করিও না। তারার প্রায়শ্চিত্ত তারা করিয়া গেছে। ইনো এখান দিরে। আয়, আয়, আরে, হুনো রে ফুত। এরে, তুমার বাপে আর তুমার বাপে, বুঝছো নি? আরো ময় মুরব্বি কয়েকজন মিলিয়া শয়তানি করছইন। আমার দুলাভাইরে নির্বাচনো খাড়া করছইন। খাড়া করিয়া কিতা করছইন? ও মন্তাজ আলীকে তলে তলে সমর্থন করিয়া হগুরে পাশ করাইতো। তো তানরে কিতা করতা? মারতা না মায়া করতা? ও বোন, আল্লাহ জানে আমার আব্বার আর তোর আব্বার কিতা অবস্থা। ইখানো বইয়া সময় নষ্ট করা লাভ নাই, তানরে খুঁজিয়া বার করি গিয়া। হে আল্লাহ গো। দেখছো নি দুলাভাই? হ্যাঁ, কি ভেলকিবাজি মাররা, হ্যাঁ? তাইন তাইন বুঝছইন, তাইন তাইন আবেগো পড়িয়া আমরা বিবেক লইয়া টানাটানি করমু। ইতা শয়তান, ইতা শয়তান, অকলর কথা কানো লইবা না, আগুয়া, ঘরো আগুয়া। কত মজার বনো বইয়া গপ কররাম, বনি জামাইয়া হালায়। আইয়া আমরারে লারা দে। বেইমান অকল ইতা, বেইমান শয়তান, শয়তান। আস্তে আস্তে রে বাবা, মাইরটা আমার উপরে বেশি পড়ে গেছে। আমার গলা। বাবু। ও বাবা। ওই হিরণ, হিরণ। হ্যাঁ? এ, ও ভাই, যাইতাম না, ও ভাই, যাইতাম না। আই, আই, I, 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 ওই ভাই, যাইতে সামনে দিয়া আটো, আও। আই, আই, I, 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 কেন ভাই, তো করছে, আও। I, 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 আমি তো কইলাম, আইতে আগে দিও। যাই, যাই। আও। এই, এই, এই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা সব ভালা আছইন নি? দেখরাম তো খুব ভালা আছইন। আমি ভালা আছি। আপনার অবস্থা ইলা কেনে? না, ও আমরার আর কুনু সাধ রইছে নি আমরার উপরে? মাতুক্কা, মাতুক্কা। ফুরাইলাও, যেখান আছে ফুরাইলাও, না, না, অসুবিধা নাই। চাচা, তুমি মাতিও না বা। অ্যাক্সিডেন্ট করি দিছলা। ওই তো শেষ। বুঝছো নি? অ্যাক্সিডেন্ট করছো না নি? এই বুড়া শয়তান অকল। তুমরা কুনদিন ভালা অইতা আর কুনদিন ই গাঁওর রবিশ খান ফিরতো, হ্যাঁ? তুমরা শয়তান অকলর লাগি গাঁওর কিন্তু কুনু ভালা একটা চেয়ারম্যান অইতে পারে না, ভালা একটা মেম্বার অইতে পারে না। এখন অ্যাক্সিডেন্ট করছো না নি? আমার আতর ফিটা খাইয়া আবার আমারে কইরা নি অ্যাক্সিডেন্ট করছো বে। এই! তোরে রে বা বারবার কই মাতিস না, মাতিস না, মাতিস না, এর বাদেও তুই মাতস, বুঝছস নি? ও বাবা, ও ফুত, সাত যা মিটার তো মিটাইলিছো, আর আমরারে কুন্তা করিও না, কারণ আর জারতাম পারতাম না, হেষে অনো পড়ি যিমু, মার্ডার কেসো পড়ি যিমু, আমরারে যাইতে দেও। আমিও জারতাম পারতাম না, আমার উপরেও বেশি পড়ি গেছে। এই বুড়া শয়তান অকল, অখনো সময় আছে, দুইওজন ভালা অই যাও, তাইলে ওই যে দেখরায় বাইচ্চাইন্তর আতো ফিটা খাইয়া চাইরোজন মরবায়। আবার ধরি দেই। ও বা, এরে হুনো, তুমি তান বিয়াদবির সীমা ছাড়ি দিরায়, বুঝছো নি? আমরা অইলাম গিয়া তুমরার বাপের লগের খেরুয়াল, আমরা ই গাঁওর মুরব্বি, ই গাঁওর মাথা, বিচার আচার সব তো আমরা করি। তুমার বাপে ফেইল মারি দিছইন, আমরা তো ভোট দিছি, ফেইল মারিছইন, ইগুতার নসিবো নাই। কিতা কবা? ওই, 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 ওই রে, তুমার আব্বারে আমরা সমর্থন দিছলাম বা, তান কপালো দুষে তাইন ফেইল করিলিছইন, ইখান মাইনা নিতা পারা না, বাকি যেখান কথা হুনো। পরীক্ষা, নির্বাচন আর খেলাধুলা, ই তিন জিনিসর মাঝে নানি হার জিত আছে, নসিবো নাই পাস করতা, কিতা কও? ও, মেইন জিনিস অইলো নসিবো নাই, নাইলে ইলা অইতো কিতার লাগি, কও চাই? ওই, ওই। ইলা অইতো কিতার লাগি নানি? হুনো, তুমরার মতো বুড়াইন্তর লাগিয়া আমার বাপর ই দশা অইছে, আর নাইলে আমার বাপ ফেইল করার মতো নায়। সুজা মাত। এক নম্বর কারণ অইলো গিয়া আমার বাপর ফেইল করার কারণ অইলো গিয়া তুমরা সমর্থন দিছো, আমার বাপর টেকা খাইছো এবং কাম করছো গিয়া অইন্য অইন্য প্রার্থী অকলর। এরতাই আমার বাপ ফেইল মারছইন। তুমরার একদিন কি আমরার একদিন, আমি কিন্তু এর শেষ দেখিয়া লগ ছাড়মু, ভালা করি বুঝিও। ওই, দুষিয়া অকলাইন্তরে ইলা ছাড়া যাইতো নায়। বাবার মনে কয় মাইর খাইলাইমু। এই, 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 কি জাত মাত মাতো, এরে, বারবার মাইর খাইমু নি কও চাইন, এক মুরগি কয় বার জবো করো? হ্যাঁ, আমি তুমারে কই রে বা, কদরিছ ভাই, হুনো। এরে, আমার কথা, তার বেটার দাদা যতবার চেয়ারম্যানিত খাড়াইলা, অতবার অত পাস করলা। ই সময় কিন্তু আমরা ভোট দিছলাম না নি তানরে? দিছি। অনো তো তান বাপরে ভোট দিছি। দিছি। চেয়ারম্যানে কুনু চেয়ারম্যান বানাইতাম না, অসুবিধা কিতা? অসুবিধা। তান কপালো নাই, ইখান তারা বুঝতে রাজি নায়। ওই। ও বারবার আমরারে দুষে। যদি থাকে নসিবে, আপনি আপনি আসিবে। চাচা, আমার কথা কইলা না রে বা, আমি নিজে না খাড়াইয়া রে বা চাচারে দিছি। আরে সুদা কত টেকা খরচ করছে, কত ক্যাম্পাসি বেম্বাসি করছি আমরা, কিন্তু এর বাদে কিতা অইছে জানো নি? তুমার বাপ হারইছইন করি, তাইন বই গেছইন, এবলা বুঝো, কতখান টান চেষ্টা করছি তুমার বাপর লাগি। ইখান আমরার নসিবো আছিল রে বা, ও মাইর খাইতাম, বেটার ফুয়ার আতে, বেটার কান্দাত যাইতাম না, তে মাইরটা খাইতাম না, বুঝছো নি কিতা কইছি আমি? হুনো রে বাবা, আমরারে অখন যাইতে দেও। আমরা তো তুমার বাপর লাগি খাটছি, তুমার বাপরে আমরা সকলেউ ভোট দিছি, কিতা বা ভোট দিছো না নি? দিছি না, দিছো, হুনো, চাই দিলাম তো। এই যে, খালি এক ফাড়া মারো। মাথা এক সিস্টেম আছে, আমার আত থাকি বাঁচিয়া যাইতে অইবো। ও, কিতা সিস্টেম আছে? একটা রাস্তা আছে। কালকে আমার বাড়িত 3টার সময় মিটিং আইতে অইবো। আমার বাপর সামনে, আমার মামার সামনে তুমার তানরে লইয়া আমার মাত আছে, আমিও কালকে যাইমুগি দেশ থাকি, লন্ডন যাইমুগি, কিন্তু এর আগে তুমার তানরে ই গাঁও ঠিক করিয়া যাইতে অইবো। কদরিছ চাচা মাতুক্কা। আচ্ছা, আচ্ছা, যাইবো, যাইবো, যাইবো। আমি যাইতাম। যাইবা তো? যাইমু, যাইমু, যাইমু। দেখিও, মুখো দাড়ি কিন্তু দাড়ি হিসাবে বিশ্বাস করে যাইবা, নাইলে অন্য কথা বলে যাইবা। যাইমু রে বাবা, যাইমু রে বাবা, জবান দি কইছি বেটা, যাইমু। আল্লাহ, বয়স কম ফুয়া, বুঝে না। দেখিও কিন্তু বাদে ইনো চাইরগো আছে না রে, 10গো করমু, চাইরগো। আল্লাহ, ধরি দিমু, ধরি দিমু। ও চাচা, যাইন যেন। যদি থাকে নসিবে, কালকে না আইলে সকাল আচ্ছা, যাও গি রে বাবা, যাও। ও চাচা, চাচা রে বো। আগর জুয়ার আমি নাই রে, আবার আমি যাইতাম না রে বা। এই, যদি যাই না, বুঝি রে, কিতা হাল অইবো। হ্যাঁ, এমনেও আসছি। অখন কইবো আমি কিতা করছি, ডরাইয়া ভাগি গেছি। না নি, না যাইতাম না আমি, আমি দেশো থাকমু। ও আব্বা, মামায় যেখান কইছইন অখান হুনো, এত তো বাগা উগা বুঝি না। তুমি বিদেশ যাওগি, দেশো যদি থাকো, ইতায় এরা তুমারে চুলাইয়া খাইবা। আর তুমি অতার তালে তালে নাচ দিবায়। খালি চুলাইয়া নি বেটি, ওই জন্য পুলিশ আদালত মামলা টামলা একজন দে, অখন তানরে সামাল দিবো কে? ও বা, সামাল দিবো কে, ইখান তো তাইন বুঝরা না। তাইন তো আছইন খালি হতার ফালে ফালে নাচ দেওয়া। আরে হায়, তুমরা বুঝো না কেনে, আমি বুঝতাম পারি না। আমি অখন ডরাইরাম কিতা জানোস নি? ই যে মইনুদ্দিনে একটারে ফিটিয়া যে অবস্থা করছে, ইখান আমার সামাল দিতে অইবো না নি? টেকা পয়সার কুনু চিন্তা আছে নি? টেকা যা যা গেছে, আরো যাইবো, আরো আনমু, আরো খরচ করমু। তবু আমি করতাম নায়, দেখিয়া ছাড়মু, ইটা ঠিক লেগে ছাড়মু। আমার ফুয়ায় ফিটছে লে কিতা অইছে, বেটাগিরি কাম করছে, টেকা গেলে তার বাপর যাইতো। বাবা, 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 কত সুন্দর সাজাইয়া রে ও দুলাভাই কথা খান কইরায়। দো ফুয়ারে দো, ফুয়ারে আঙ্গুল দিয়া দো, ফুয়ারে দুই চাইরটা বাটাল করো। এরে হুনো, মুখ দি কইলিলা যে কথা, বুঝছো নি? যেদিন হামাইবা গিয়া 14 শিকর ভিতরে, অখন দেখমু নে ফুয়ায় আর বাপরে কে দিয়া ছুটাইয়া আনে আর কে বাঁচায়। আব্বায় তো চাইরা লাল ঘরো গিয়া হামাইতা, লাল ঘরো তো জীবনে গিয়া হামাইছলা না, হামাইয়া অউ শখটা পুরা করউক্কা। ঠিক কইছত গো মাই, ঠিক কইছত। তান বংশর কুনুদিন তো কুনুগিয়ে ফেল মারছে না ই গুষ্টির মাঝে। ফেল মারিয়া তো একটা মান সম্মান তো কুন্নউ করছইন। আর অখন শখ করছে জেলো হামাইতে। হামাও, হামাইয়া যে যতটুকু মান সম্মান আছিল, আগুন শেষ করিলাও, শেষ করিলাও। এই হালা, হালা, হালার লাখান থাক। বেশি বুঝা চাইস না, খুব বেশি তুই মাতরে। তোর দুলাভাইর আতো হ্যান্ডকাফ লাগাইতো এমন সাহস কেউর নাই। হ্যাঁ, নাই। হউ সময় তো কইছলায় নির্বাচনো আমারে ফেল করার মতো কুনু মানুষ নাই, আর কেউ আমারে বালা না পায় না। হে, খাইছো তো গুতা একটা, খাইয়া আর অখন কিতা কইরায়? মামা, আব্বার লগে ইতা মাইতো না রে বা, মাতিয়া বেজাল খান কইরো না। ও আব্বা, তুমি আবার রে বা বিদেশ কা যাওগি। যাইমু বেটি, যাইমু, আমারে এতটা সময় দে। আমি ব্রিটিশর বাসিন্দা, আমি কিতা ইনো তো থাকবার লাগি আইছি নি? যাইমু, একটু সময় দে। কি সুন্দর কথা কইরা। ই সময় না করছিলাম না, ইতা যে দাড়ি আলা পাঁচ ওয়াক্ত নমাজি, কি তুপতাপ পিন্দো, ইতা শয়তানি করতো না, বেইমানি করতো না। করছে নি? করছে নি? অখন হুনো, বেজাল না বাড়াইয়া যাওগি। হুনো আমরার কথা। আমি বুঝলাম না, তুমরা খালি যাওগি যাওগি কইয়া আমারে ঠেলাও কিতা লাগি? ইনো থাকিয়া কিতা করতায়? আরে, একটা সমাধান অইয়া যাইতে অইবো। আমার একটা শরীরর ইজ্জত আছে, মান ইজ্জত আছে, আমার শরীরর শক্তি নাই। ইনসাফ করতে কই খোসাই, তারা তো বাড়ি তো পাইলাম না কিয়া। গেল না, অনু, আব্বা। আব্বা, শান্তি অইছো নি? শান্তি অইছো নি তুমি? ও যে পরের উপকার করাত গিয়া এখন মুখে দিয়া জুতার বাড়ি যে খাইয়া আইলায়। চেহারা সুরতর কি অবস্থা করছে দেখো না। কিতা করছে তোমার? ঠিক কথা কইছো গো মাই। অউ পরার উপকারিত গিয়া অউ জুতার বাড়ি খাইছি। আর জিন্দেগিত যতদিন বাঁচিয়া থাকমু, পরার উপকারি করতাম নায়। তুমার বাপরেও কইয়া দেও, তাইন ঠিক অইযিতা, তাইনও আমরারে নিছইন লগে করি। আর নিয়া অউ বেইজ্জতটা করাইলা, আর করলা মাথা বাড়াইলা, কততা যে করলা। আর বেটা তুমার অউ দিন বেটা আমার মদরিছ ভাই চউখ নাই। ওই বস, বস। ওই যে কদরি চাচার অবস্থা খুব খারাপ, আর আমার অবস্থা তো আর কইয়া লাভ নাই। না, না, চাচা, বাধা দেইন না যেন। ইতাত আমার আব্বা যাইতা, গিয়া পরার গুলামি করিয়া জুতার বাড়ি খাইতা, আর অলান মাথা ফাটাইয়া আইতা, দেখো যে আর আমার চাওয়ানি যায়। শিক্ষা অইছে নি? তুমার তো শিক্ষা অইছে নি? দুইওজনর কি হাল অবস্থা করছে তারা? যাও আরো যাচিয়া, মাইনষর উপকার করতা। না গো মাই, যে উড়া খাইছি, আর উপকারে যাইতাম না, তবা করছি। ও কদরিছ, তুই যাইবে নি? না রে ভাই, আল্লায় মাফ করউক রে ভাই, আর যাইতাম না রে ভাই। হায়াতে যতদিন বাঁচিয়া আছি, তবে আরো একবার যাওয়া লাগতো পারে। কালকে বিকালে উঠা পূজা। ওই, ওই, কাইলকে মিটিং একটা, কাইল মনে হয় যাইতে। জরুরি যাওয়া লাগবো গো ভাই। ওই, ওই, কালকের মিটিংও তো আমরাও যাইমু। এই, যাইবো না নি গো? অবশ্যই যাইমু। তাইন কি জাতর নবাব অইছইন, অখান তো আমার গিয়া দেখতে অইবো। মইন ভাইর লগে দেখা অইছে, মাতিছি। মইন ভাইর বাড়িত আমরা যাইমু। অবশ্যই যাইমু, গিয়া দেখমু যে তুমি তাইন কিতা এমন আহামরি অন্যায় করছো, আর কিতা তারার বারা ভাতো ছাই দিছো, তুমার তান হাল অবস্থা করছে, তুমার চউখটা পর্যন্ত গেল। ওই গো মাই, কালকুর দিন অইলো তুমরার মাতার দিন, তুমরা কাইল যা পারো মাতিও। আর আরক কথা, তুমরা বাপ চাচার হিসাব লইও, আমরা কতখান ভুল করছি তারার গেছে। আব্বা, আমরা কালকে মইন ভাইর বাড়িত যাইমু। ওই, ওই। কিতার এমন দুষ করছো আর কিতা তুমি তাইন করছো, সবটা বুঝাত যাওয়া লাগবো। লাগবো। নাইলে একটা হিসাব নিজে করতে অইবো, ঠিক না? কিতা কইয়া গেছইন মইন ভাইয়ে? মইন ভাইয়ে কইছইন, যদি তাইন তাইন অন্যায় করইন, তাইলে আমরা পাওর জুতা দিয়া তান তানরে বাড়াইতাম। কিন্তু আমার কাছে লাগে না নি, তুমি তো নিশ্চয়ই কিচ্ছু একটা করছো, নাইলে কিন্তু তার অত বড় সাহস অয় না, তোমার তান এই হাল অবস্থা করে। না, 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 না গো মাই। ই কি দিছে? আমি করছি না, যা করার ও কদরিছে করছে। চাচা? কদরিছে সমর্থন দিল, বইনর বাপ রে, আর কদরিছে দিয়া জানি, আমরারে মাইর খাওয়াইছে। আব্বা, চাচা, ইতা কিতা মাতরা, হে? ওই বেটি। তার মানে তো মইন ভাই হাছা কথা কইছইন যে তুমি তাইন তানর বাপর তলে গিয়া খাইছো আর হবায় দি খাটিছো। হ্যাঁ? এখন কিতা কইতাম? তেল তো আমরা মাতার কোনো কিচ্ছু নাই। তেল তো বেচারা কথা ঠিক আছে। মুখ লুকা কেনে, এখন মুখ লুকা কেনে, ফুরিন্তরে কও না কেনে? লইলা টেকা, তার বাপর গুস্ত নিয়া আর গিয়া খাটরায় কার লাগি, মন্তাজর লাগি খাটরায়, আমরা এই বিচার আমরা যাইতাম না। উল্টারে জুতার বাড়ি আমরা খাওয়া লাগবো, তুই বুঝলি নি? অতটা নাই বেটি, বেটি, ও খাইতায়, আগো ন কেনে, অতটা নাই, মাতো। ঠিক আছে, নিজের হাতে দেখাইছো। অন্যায় করছো তুমি। নাইলে কেনে আমি তো কই মইন ভাই বিদেশ থাকি আইয়া তোমার তার উপরে হাত তুলতা, হ্যাঁ? কইছলাম বড় মুখ লইয়া নানি বাপ চাচাইন্তর পক্ষ ধরে গিয়া মইন ভাইর লগে মাত। আচ্ছা, মাত পাই না, মাত পাই না, খাইল চলিও। অতটা নায়, সামান্য ভুল করছি না কিন্তু তাই। সামান্য ভুল করে করতো দেখিয়া লাগি, তার মানে মাত সামান্য অউক আর বড়। হুনো গো মাই, ভুল তুমার বাপরও আছে, ভুল কিছু মইনর বাপরও আছে। ইখান যুদি তুমরা বও, তে সবটা ক্লিয়ার পাইবায়। জি অয় চাচা, যেহেতু নিয়ত করি লাইছি, তে আর কালকে বিচারো যাইমুগি। এখন আমার বাপর যুদি দুষ অয়, তে আর কিতা করমু? জোর আত করিয়া বাপর পক্ষ থাকি আমি মাফ চাইয়া আইমু। এছাড়া তো আর কিচ্ছু করার নাই। হায় রে হায়, কিতা লাগি ফুরি গুতায় খালি আমারে যে দোষারোপ করে, আমি কুনতা বুঝতাম পাররাম না। এ বেটি, এক হাতে তালি বাজে না গো মাই, আমার লগে কিছু শয়তান অকলও আছইন গো মাই, হাওতায়ও আমারে সহযোগিতা করছইন, একলা খালি আমার গারো দোষ দেছ কিতা লাগি? চুপ কর কদরিছ, তুই আবার কিন্তু শয়তান কই দিলে, বুঝছস নি? মুখ সামলাইলা। বুঝলাম না চাচা, আমার আব্বায় তো আপনারে চুর কইছইন না বা নামও ধরছইন না, তে আপনার সেট করি উঠলো কিতার লাগি? হি, তার মানে তো আপনে চুর। এ সীমা, খবরদার কইছি মুখ সামলাইলা, মুখ সামলাইলা কইছি, মুখর ভিতরে লাগাম দে। তোর কত বড় সাহস তুই আমার বাপরে চুর কইলে, হে? এই। তুই কিতা মনে করছস আমি জানি না? তুমরা যে বাপ পুড়িয়ে তলে তলে কিতা চুরামি করো, কিতা চুরামি বুদ্ধি আটো, তুমরা কিতা মনে করছো আমরা বুঝি না? আমরা গাঁওর মানুষ আমরা বুঝি না? সব থাকি বড় চুর অইছে তোর বাপ। আর তুই আমার বাপরে চুর কইস কিতা, আমারে চুর কইস কিতা? কত বড় বেয়াদব, কত বড় সাহস। এই, তোরটা আমি জানি না নি, তোর হকলটা কিন্তু আমি জানি। তুই কিতা মনে করছস আমরা জানি না, গাঁওর মানুষ সব জানে। এই! এ কদরিছ, তোর ফুড়িরে ক মুখখান সামলাইলাইতো। দূর, তোর ফুড়িরে ক মুখখান সামলাইলাইতো। আমার ফুড়ি একলা মাতে নি? ও ইরন, ইরন রে, ও তার মুখখানটা বন্ধ কর রে ভাই। এই, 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 কিতা মাতো বা? আমি কুনতা বুঝলাম না, মদরিছ ভাই। আর কদরিছ ভাই, তুমরা থাকতে তুমরার ফুরিন্তর বিচার তুমরা করতায়, আমি করতাম কিতার লাগি? এই ফুরিন, মুখ বন্ধ করো। ও চাচাজি, মুখ বন্ধ করতা কইন কিতার লাগি? কিতা মুখ বন্ধ করতাম, হি? তাই কিলান কইলো, আমার বাপরে চুর, আমার বাপ চুর, তুই কিতা আমার কইছস না নি? তুই আমার বাপরে আগে চুর কইলে কিতার লাগি? তোর মুখে আগে লাগাম দে কইছি। এই, তোর বাপ চুর দেখি তোমরা মাত বন্ধ করো। আমরা আব্বা, যেহেতু তারারে খবর দেওয়াইয়া আনাইছি, আমি মাতা লাগে। এই মানুষগুলা অইছে সব কিন্তু আপনার বিশ্বস্ত মানুষ। এই মানুষগুলায় কইছে আপনারে নির্বাচন খেলাইতা, তারা সব সময় আপনার লগে আছে, লগে থাকবো এবং শেষ পর্যন্ত দেখিয়া যাবো। অখান কইছে না নি? হয়, হয়। তারা আপনারে কথা দিছিল বিধায় আপনে নির্বাচন খেলাইছে। এখন আমার কথা অইলো গো বইন, আমার চাচাইন, গাঁওর চাচাইন্তে, গাঁওর ময় মুরব্বি অকলে, এই ময় মুরব্বি অকলরে যদি আমার বাপে বিশ্বাস না করইন, তে বিশ্বাসটা করতা কারে? হ্যাঁ? কিন্তু এই গাঁওর মুরব্বি অকলে, এই গাঁওর মুরব্বি অকলে আমার বাপর লগে কেনে অত বড় একটা শয়তানি তারা করলো, যে শয়তানির কারণে আমার বাপটা ফেল মারলা। কেনে আমার বাপ তো ফেল মারার কথা নায়, আমার দাদাও তো ফেল মারছইন না জীবনে, কিন্তু একমাত্র আপনারার শয়তানির কারণে। শয়তানিটা অইলো গিয়া, আপনারা কথা দিছলা যে আমার বাপর লগে থাকবা, কিন্তু আমার বাপর লগে থাকছইন না, থাকছইন কার লগে? মন্তাজর লগে। থাকছইন কার লগে? মনাইর লগে। থাকছইন কার লগে? আরো দুই তিনজন চেয়ারম্যান অকলরে আপনে সমর্থন দিছইন, দিয়া খালি টেকাটা নিছইন, কিন্তু জানইন না এই সামান্য টেকার কারণে যে কত মানষর মান সম্মান যার। কিন্তু একটা কারণ অইলো গিয়া, আপনারার মতো বুড়া দাড়ি পাকনা মুরব্বি অকলরে বিশ্বাসর কারণ অইলো গি তারার বলি। এই তারার যদি বিশ্বাস, তারা যদি বিশ্বাস না করতো, তে আপনারার মতো মুরব্বি যদি বিশ্বাস না করতো, তাইলে কিন্তু এত কিছু অয় না। তারার মান সম্মান হানি অয় না, তারা নির্বাচনো খাড়া অয় না। একমাত্র আপনারা আশা দেইন বিধায় তারা নির্বাচনো খাড়ায়, আর তারার মান সম্মানটা ক্ষুণ্ণ করে। মইন ভাই, আমরা যা বুঝার আমরা বুঝি লাইছি। সব দোষ অইলো গি আমরার বাপর, আমরার বাপ। ছি, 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 আব্বা, আমার তো তুমারে বাপ কইতেও ঘিন্না করের। তুমি ইটা একটা কাম করছো নি? তুমারে যে তারা মারছইন না নি, এটা উচিত শিক্ষা। মইন ভাই, তুমার যা ভালা লাগে তুমরা করো, এন্ডে আর আমি বাপ পরিচয় দিতাম না। আব্বা, তুমি যে থালো খাইলা, অউ থাল কিলা মাই গো, আর কইয়া শরমটা দিও না, শরমটা দিও না। ও আল্লাহ, কিতা লাগি কদরি জিতা রাখলা রে আল্লাহ। মাই গো, বুঝতাম পারছিলাম না। সামান্য দুই একটা টেকার লোভো পড়িয়া বুঝতাম পারছিলাম না যে আমরা কারে তল করলাম আর কারে ফেরি তুললাম। আমরারে মাফ করি দেও, মাফ করি দেও। আমরা তান বাপ যে সময় খাড়াইতা নিঃস্বার্থভাবে কাম করতাম, করিয়া তারে চেয়ারম্যান বানাইছি, বিনিময়ে কিচ্ছু চাইছি না। আর কুনু সময় কল্পনাও করছি না তান লগে যে আমরা ইলান বেইমানি করবো। সামান্য লোভো পড়িয়া আমরার গাড়ো শয়তান উঠি গেছে, আর ওই শয়তানে ইতা করে আর লইয়া আসলে আচ্ছা, হুনুক্কা, হুনুক্কা। আইয়া বুড়া বয়সে অপমান। বুঝছইন দুলাভাই? আচ্ছা, হুনুক্কা, আপনারা মুরব্বী মানুষ, আর শরম নাই যেন, শরম পাই না যেন। আমার কথাটা হুনুক্কা, আমরা প্রবাসী মানুষ, প্রবাসো থাকি কষ্ট করিয়া টেকা পয়সা রুজি করি। আপনারা আমরার নিজর মানুষ, গাঁওর মানুষ বলতে সকল আত্মীয় স্বজন। আপনারা টেকা বেটেকায় অসুবিধা সুবিধায় যখন আপনারা যেটা চাইছইন, তখন দিছইন, দেশো আইছি, ইচ্ছা মতো আপনারা উপকার করার চেষ্টা করইন। ই আমারে চেয়ারম্যানর লোভো ফালাইয়া আপনারা আমার অত টেকা পয়সা নষ্ট করাইলা। আচ্ছা, ফালাই দেউক্কা, অসুবিধা নাই, কিন্তু ওই যে একটা বাদ কাম করলা, আমার লগে থাকিয়া বাদে আমার পিছনে করি গেলা, ই কামটা আপনারা জীবনে করলে করইন না যেন। অত বড় আঘাত পাইছি, আর আমারও শিক্ষা অইছে, জীবনে আর মাইনষর তালো পড়ি আমি চেয়ারম্যানি খালে।